everybody สุดสัปดาห์นี้เนี่ยยังมีการวิดีโอทำไมมีที่ระบายเยอะนะให้ขนมวิดีโอนี้ขยมมีที่ระบายมุ้ยคือ books โอเค books มีนาทาสิบเพิ่มให้ขยมมีพรามสมนุ้ยแต่ยังไงสู่กีบ้านแต่เต่าหนึ่ง books โอเคต่อยังมือต่อเนี่ยจังนี่พรามสมนุ้ยยังไงยืดสู่กีบ้านแต่เต่าหนึ่งที่ระบายมุ้ยคือสิบเพิ่มโอเคต่อยังมือต่อเนี่ยยังมือHow often do you read books? How often do you read books? ចឹងយើងដឹងហើយគឺ how often នៅពេលដែលយើងសួរគេតើតើនឹង how often គឺមានន័យថាគេសួរតើយើងធ្វើអ្វីមួយញឹកញាប់ប៉ុណ្ណាអូខេរាល់ថ្ងៃឬមួយក៏ពី3ដងក្នុងមួយសប្តាហ៍ឬមួយក៏4 5ដងក្នុងមួយខែឬអីយ៉ាងចឹងគេសួរតើយើងធ្វើរឿងអ្វីមួយញឹកញាប់ប៉ុណ្ណាគេសួរ how often ហើយយើងក៏អាចសួរគេគេក៏អាចសួរយើងបានដែរអូខេឲ្យតើលឿងយើងឮពាក្យថា how often គឺគេសួរមានន័យភ្លាមគឺញឹកញាប់ប៉ុណ្ណាអូខេចំនួនដង How often do you read books? តើអ្នកអានសៀវភៅញឹកញាប់ប៉ុណ្ណាតើអ្នកអានសៀវភៅញឹកញាប់ប៉ុណ្ណាគេចង់សួរថាតើអ្នកអានសៀវភៅរាល់ថ្ងៃមែនឬមើលក៏អ្នកអានសៀវភៅពី3ថ្ងៃក្នុងមួយសប្តាហ៍អូខេឬមើលក៏យ៉ាងណាអូខេHow often do you read books? អញ្ចឹងសំណួរនឹងគឺតើអ្នកអានសៀវភៅញឹកញាប់ប៉ុណ្ណាហើយយើងអាចឆ្លើយទៅខ្ញុំនឹងមានវីដេអូបន្តទៀតខ្ញុំនឹងធ្វើចម្លើយតទៅនឹងសំណួរទាំង5នេះអូខេអាសាក្តារខៀនយើងមានតែប៉ុណ្ណឹងយើងទៅសេចម្លើយទៀតវាអត់ក្រនទេអញ្ចឹងខ្ញុំនឹងធ្វើវីដេអូមួយទៀតតទៅនឹងចម្លើយរបស់សំណួរទាំងអស់ហ្នឹងជាឧទាហរណ៍ឲ្យគ្នាយើងណាគ្នាយើងអាចយកចម្លើយហ្នឹងយកទៅអាចកែប្រែដាក់ស្ថានភាពជាក់ស្ដែងរបស់យើងបាទអញ្ចឹងក្នុងនេះយើងមានសំណួរឲ្យ How often do you read books? តើអ្នកអានសៀវភៅញឹកញាប់ប៉ុណ្ណាអូខេយើងមើលទី2 What's your favorite type of book? What's មកពីពាក្យ What is អូខេបន្តែភាសានិយាយយើងនិយាយកាត់គឺ What's your favorite type of book? Type នេះប្រភេទa book ប្រភេទសៀវភៅអូខេអញ្ចឹងសៀវភៅប្រភេទសៀវភៅដែលជាចំណងចំណោចិត្តរបស់អ្នកគឺជាសៀវភៅអ្វី favorite ចំណងចំណោចិត្តអ្វីដែលយើងចូលចិត្តគេហៅ favorite your favorite type of book សៀវភៅដែលជាចំណងចំណោចិត្តរបស់អ្នកអញ្ចឹងបើយើងបកឲ្យងាយស្ដាប់គឺតើអ្នកចូលចិត្តសៀវភៅប្រភេទអ្វីអូខេ what's your favorite type of bookតើសៀវភៅប្រភេទអ្វីដែលអ្នកចូលចិត្តណាចូលចិត្តអានអញ្ចឹងយើងចាំមើលចម្លើយតើយើងចូលចិត្តសៀវភៅអានអីសៀវភៅចូលចិត្តសៀវភៅរបៀបម៉េចយើងនឹងមើលចម្លើយណាអូខេ What can you learn from books? អូអូខេ What can you learn from books? តើអ្នកអាចរៀនអ្វីបានខ្លះពីសៀវភៅអូខេអញ្ចឹងគេចង់សួរថាតើការអានសៀវភៅហ្នឹងយើងអាចរៀនអ្វីខ្លះបានពីការអានសៀវភៅហ្នឹងយើងអានសៀវភៅនឹងបានបញ្ចូលអីខ្លះដល់យើងយើងអង្គរៀនអ្វីខ្លះពីសៀវភៅហ្នឹង What can you learn from books? អូខេតោះយើងមើលទៀត Where do you read books? អូខេ Where do you read books? តើអ្នកអានសៀវភៅនៅកន្លែងណាតើអ្នកអានសៀវភៅនៅណាអាននៅផ្ទះអាននៅសាលាអាននៅបណ្ណាគារបណ្ណាល័យឬមួយក៏អាននៅណាគេនៅក្រុមដើមឈើឬមួយក៏អាននៅកន្លែងណាស្រាប់យើងណាយើងអាចឆ្លើយយើងនៅមានចម្លើយបន្តបន្ត Where do you read books? តើអ្នកអានសៀវភៅនៅកន្លែងណាវិញ How long does it take you to finish a book? How long does it take you to finish a book? ជា How long ហ៎នេះ How long គឺគេសួររយៈពេល How often គេសួរញឹកញាប់ប៉ុណ្ណាធ្វើអ្វីមួយញឹកញាប់ប៉ុណ្ណាដល់ពេល how long គេសួរថាតើយើងធ្វើអ្វីមួយអស់រយៈពេលប្រមាណអូខេជាង how long គឺរយៈពេលអាចថ្ងៃអាចម៉ោងថ្ងៃសប្តាហ៍ខែឆ្នាំឬអីចឹងទៅ does it take វាស៊ីពេលអូខេប្រើរយៈពេល does it take នេះគឺវាប្រើរយៈពេល take ពេលហ្នឹងគឺវាស៊ីពេលឬក៏ប្រើរយៈពេលyou to finish a book finish a book មានន័យថាបញ្ចប់សៀវភៅហ្នឹងគឺអានចប់អូខេអានចប់សៀវភៅហ្នឹងអញ្ចឹងគេចង់សួរថាត
ตาเวปราระยะเปย์ตาเนี่ยปราระยะเปย์ประมาณดำใบอ่านจอบสะเพอมาขบ่าว How long does it take you to finish a book? ตาเนี่ยปราระยะเปย์ประมาณทั้งไงประมาณนะติดโอเคประมาณแค่ดำใบอ่านจอบสะเพอมาขบ่าวอันจังอัศรายเลยยังไงยังไงฉลาดไม่กบ่าได้ปีสัปดาห์จอบสะเพอมาขบ่าวหรือใบสัปดาห์หรือมาแค่หรือปีค่ายใบค่ายอาศัยหรือตำปัวสะเพอกำราหน้าประมาณไอ้มันจะมือจำลองออกเดียวโอเคจังยังมือลางเว้นสมนุยยังมีปรามนะเดี๋ยว How often do you read books? ตอนนี้อ่านสะเพอยังงอปนะ What's your favorite type of book? ตาสะเพอประเภทอะไรได้เนี่ยโจจะอ่าน What can you learn from books? ตอนนี้อ่านเรียนอะไรคลาบางคลาปีสะเพอการอ่านสะเพอเนี่ยWhere do you read books? ตอนนี้อ่านสะเพอนานาวิ่ง How long does it take you to finish a book? ตาวิ่ตอนนี้ปราระยะเปย์ประมาณได้ดำใบอ่านจบสะเพอมาขบ่าวโอเคจังสมนุนต่างปรามนี่ยังไงจะตือเรียนสู้ในเยอะนะเรียนสู้แต่เต่าหนึ่งสะเพอพี่ปูในเปย์ยังสั่นตันี้มวยเก๋จีบสางเละที่the bone ได้บังพอดยังถกก็ตัดดอลประเทศตะบอดเพลียมยังอะไรสู้กี่เมื่อสมนูนักเคยสมนูสู้ก็มีบ่งเอามาเนี่ยสู้ให้เมื่อสมนูให้แต่นักเคยดอลอุกก็เลยเกล้าเถอะสู้ให้แต่นักเคยตัดดอลสู้เห็นสูดว่าก่อนสู้กลางเงียบว่าก่อนเมื่อสู้นานในอัดเทียนสู้รับนั้นอัด it's not a good conversation โอเคมันจังไงจังนับเป็นได้ยังสันตินีโมเกยังนักเคยเพลียมคือยังเกิดเพลียมถาตากูสู่กอดปีอวัยประเทศนบอดไอกีไปยังจังสู่เกตเต่าหนึ่งครูซาบอกเกยังสู่ไออ๋อปีครูซาบอกเกสันจำเตยประเทศนบอดมูเทียนโอเคยังได้สู่ครูซามาสมนุ้ยเสียแต่จะสู่นาฟเซ่ปีกลางเงียบอกเกให้จะสู่นาปีฮอบบี้ปีไก่ลาปีไอนะอะไรประมาณสู้เกมีนบองปอมมันเนี่ยตาเนี่ยสิกรตีประมาณตาบองปอมเนี่ยฝึกไอ้อะไรนั่งก็เรียบกาหอยนู้ก็มีกุศลนู้โอเคก็ประกอบหมกบ่อใบเกตคลาดได้เออตาเนี่ยมีนขมุยได้ออดยังนะสู้เกมใหญ่ปีแฟมิลี่นั่งไอ้กึศธาโอ้ไม่จีอ้อสมทัวสู้แต่เต้านั่งแฟมิลี่นั่งไงยังยังดูเตอสู้ยังเยี่ยงเซย์วิ่งคือไอ้สู้ยิงวิ่งแต่ตัวหนึ่ง family นั่งโอเคยังยิงสู้ตัวสู้มาคือสู้ยิงยิงสู้คือปัจจัยกลมสู้อ่ะหนึ่งติจะสู้อ่ะนู่นติสู้อ่ะนู่นติจะสู้อ่ะนี่อัดเตะโอเคยิงได้เคยเนี่ยบอกเต็งใหญ่ปีใบหมอนอ๋อใหญ่ป้อโอเคหาได้กินใหญ่แต่ตัวหนึ่งประเทศนับบอสที่นับบอสมวยกินใหญ่ต่อนี่สู้ต่อเนี่ยนั่งขมายิงจูงกันใหญ่แต่ปีหนึ่งติอ๋อไอ้สู้สู้นี่มาสมุทรสู้นู่นมาสมุทรส่วนนู้นมันสมมติแปดนาทีมันต้องสู้ไปใส่ทีเลยอ่าโอเคยังจังบอกเต้ระเบียบเกสังตอนนี้คือจากคือเกมีนประเทศนับบอลน้องการเย่เกยิงไตรเรียนจังตาเต้ไอพวกการเย่แต่ต้องเทนับบอลคือจับอารมณ์เชียงโอเคเกย์จะจันเย่มวยยิงกลมสู้เกย์ตลอดตลันตลอดตลันเกย์อัดเจ้าจันเย่มวยขยมก็ได้สู้มาลองสู้ขยมปีนี้มาลองสู้ขยมปีนู้นจุกบ้าละยังคือยังแต่หันนะอะไรนี่คือประเทศบัตรมุ้ยแต่เต่านึง box สิเพย์จังยังชูเกยังอายสู้เกย์ปีนี้ปีนู้ฮาวยังยังอายสู้เกย์แต่เต่านึงสิเพย์ที่ช่วยเชิดอ่านสิเพย์ออดโอเคเนี่ยอ่านสิเพย์รอทั้งไงหรืออัดเอช่วยเชิดอ่านสิเพย์เพจเอแต่เนี่ยเรียนไอ้คลาบอ่านปีสิเพย์นึงโอเคแต่เนี่ยอ่านสิเพย์นึงนะหองไอช่วยเชิดอ่านนึงนะเว้ยในเตะหรือในบรรณาบรรณาไลหรือไอ้เรื่องโอเคให้มาขบ้านเนี่ยจะนายไปอ่านสะเพอมายิ่งสู้เตะเท่านั้นสะเพอหนึ่งอ่ะสันโอเคอย่าเฮามีสมุปไซเดียนะมันมีแต่ปรามนั่งไงสะเพอมีชานเตี้ยโอเคนี่จะยังเรียน step by step ติดตรงติดดอกยิ่งชื่อเจ้าทำภาษาอย่างยิ่งปัจจัยเรียนแม้นครั้งวิดเอาวักยมมวยนั่งไงยิ่งเรียนบานชานโอเคให้ยิ่งเยอะแต่อ่านวอดได้คือปราบานจำดอกโอเคจังรุ่งจำมือจมล้าในวิดีโอปตอมนะคือเยอะโอเคเอาคนช้าเยอะหนึ่งในวิดีโอปตอมไป